ายสบายดีและสวัสดีพ่อแม่พี่น้องทุกคนเด้อ และ FC ภายในและต่างประเทศ ยินดีต้อนรับสู่ช่องอาตือ Channel มื้อนี้เฮาก็มาตกนกคือเก่าเนาะพี่น้อง มาคนเดียวพี่น้อง มาผู้เดียว คนงานมื้อนี้ก็ได้แต่ส่ำนี้พี่น้อง ผลงานก็ส่ำมาคนเดียวแหละพี่น้อง ตัวละคนกันนี่พี่น้อง เพราะว่าเพิ่นยังบ่ทันมาเนาะ เพิ่นให้มาต่อก่อน มาตอนเช้า สำหรับคาบเช้าก็ประมาณนี้แหละพี่น้องเอ้ย ก็บ่ได้หลายบ่ได้น้อยเนาะ พอได้กิน พอได้แก้ไข นกก็มันบ่ได้ค่อยมาแหน่ ก็เลยบ่ได้สู้ดึงมันนี่พี่น้อง มาบ่ได้ ก็ประมาณ หาก็ได้ประมาณนี้แหละพี่น้อง ประมาณนี้ ได้อยู่ประมาณ 200 200 ปลาย มัน ลมพี่น้อง โอ้ ฝนตกพี่น้องเอ้ย จักกู้แล้วนี่ ฝนก็ตกยิบอยู่นี่ ฝนตกลงมา เด้ มาละเด้นี่เด้ ทุกอย่างอันนั้นเบิดหมดเลย มื้อนี้ก็ได้แต่ส่ำนี้เลยพี่น้อง ขายยังบ่เบิดส่ำนี่ เจ้าได้สิ นี่ได้แต่ 300,000 นี่พี่น้องเอ้ย 300,000 กีบ ผู้เดียวส่ำนี้แหละพี่น้อง อันนี้ก็ยังขายบ่เบิด ยังในกระตานี่ นก เขาจองเลยเด้อ มีคนจอง ผมฮอดนี่ก็ฮอดเดือนน้องแอนเลยเนาะ เครื่องของของเฮาถือว่าเฮากู้หมดแล้วเนาะ ถือว่าสำเร็จเนาะ ผลงานของเฮามื้อนี้ก็ได้หกถุง ทั้งหมดเนาะ รวมทั้งหมดถือว่าหกถุง ขายแล้วสามถุง ยังเหลือสามถุงนะพี่น้อง ยังเหลือสามถุง พี่น้องเอ้ย ถือว่าลกคนเรียบร้อยแล้วพี่น้อง คลิปเฮามาฮอดนี่ถือว่าจบเนาะ มื้อนี้ก็แดดแน่ นกก็บ่ออกแล้วมื้อนี้ ออกบ่หลาย ออกอยู่แต่ออกบ่หลาย มันแดดพี่น้อง ได้ 600,000 เนาะ อ่ะ ไล่เป็นเงินก็ได้ 600,000 อ่ะ ส่ำนี้แหละพี่น้องเอ้ย ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อ กดสตาร์ทบ่ ทางช่องอาตือ Channel แม่นหยังกะ กดไลค์กดสตาร์ท เพื่อเป็นกำลังใจให้สิเฮ็ดคลิปต่อไปพี่น้อง ขอขอบใจ บ๊ายบาย